วัสดีครับ สวัสดีครับ สมาชิกทุกๆท่านนะครับ มาพ้อกันอีกแล้วนะครับเนาะ มื้อนี้ก็เป็นลาวพัฒนานะครับ ลาวพัฒนาของวันพุธที่ 11 นะครับ มีนาคม 2569 นะครับ สำหรับเทื่อที่แล้ว เขาหยุดเนาะ เขาหยุดนะครับ ตรงกับวันสตรีสากลแห่งชาติของประเทศลาว เขาก็เลยหยุดนะครับ ประมาณนี้นะครับ มื้อนี้ก็มาพ้อกันใหม่นะครับ วันที่ 11 มื้อนี้วันพุธนะครับ วันพุธ ลาวพัฒนาเนี่ยก็สิพ้อกันทุกๆวันจันทร์ วันพุธ วันศุกร์นะครับ สัปดาห์ละสามเทื่อ อาทิตย์ละสามเทื่อนะครับเนาะ ก็สิได้รวยๆกันนะครับ สำหรับงวดที่แล้วเลยบ่ได้รวยซ้ำ เขาหยุดนะครับ ประมาณนี้ มื้อนี้มารวยอีกเด้อ ใครอยากรวยก็เข้ามาเด้อครับ ฝากกดไลค์กดแชร์นำแหน่ กดไลค์กดแชร์นำเด้อครับเด้อ กดไลค์กดแชร์นะ ลาวพัฒนาก็คือเลขจากประเทศลาวพุ้นละ ประมาณนี้นะครับ ขอขอบพระคุณหลายๆนะครับ ที่แวะเข้ามาชม จึ๊บๆๆ เลย อ้าว มาเบิ่งซะบาดนี่ เตรียมกระดาษปากกา ดินสอ ยางลบ ยาดมยาหม่องให้พร้อมนะครับ ครับ ยาดมยาหม่องเอามาไว้ดมตอนที่ว่าเฮาถืกเด้อ เฮาถืก เฮาได้เฮได้กรี๊ด เฮแฮงโพด มันก็เลยเป็นลมเด้อ ประมาณนี้ ครับ 2 กับ 3 73 83 93 03 13 เดี๋ยวเบิ่งทางในก่อนว่าสิเข้าบ่รอบนี้ เบิ่งทั้งข้างในทั้งข้างนอกนำแหละ เข้าอยู่ เข้าอยู่ งวดนี้สิมาอยู่เด้อ 2 กับ 3 เด้อ มันจับคู่กับอิหยังล่ะบาดนี้ 2 กับ 3 จับคู่กับหยัง เดี๋ยวสินั่งข้างในเบิ่งจักคราวก่อน เดี๋ยวจะค่อยมานั่งข้างนอกเบิ่งอีกทีหนึ่ง จดไปนะครับ 82 92 02 12 32 ลาวมันมักออกเบิ้ลเด้อ ให้ระมัดระวังเบิ้ลนำ 22 33 หรือบางท่านก็ 77 88 นะครับเด้อ ถ้ามันมาเบิ้ลเด้อ 77 88 22 33 แล้วลาวนี่ล่ะ พ้อกันใหม่กับวันหยังบัดนี้ วันศุกร์ พ้อกันใหม่วันศุกร์หน้านะครับ สำหรับมื้อนี้วันพุธ ก็ขอให้อยู่ดีมีแฮง ร่ำๆเรื่อยๆนะครับ จับตัวใดก็มาเด้งๆๆๆ มาบนมาล่างเด้อ สาธุ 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 รวยๆครับ